โดยทางเจ้าหน้าที่ไทยและก็กัมพูชามีการเร่งประสานซ่อยเหลือคนไทยที่ตกทุกข์ในต่างแดน 29 ราย หลังถูกหลอกไปเฮ็ดงานเป็นแก๊งสแกมเมอร์ ล่าสุดก็เดินทางกลับประเทศผ่านด่านถาวรบ้านผักกาด จังหวัดจันทบุรี ท่ามกลางความดีอกดีใจของครอบครัวค่ะ โดยเจ้าหน้าที่ไทยร่วมกับทางการกัมพูชาก็เร่งให้ความซ่อยเหลือ และก็ติดตามความคืบหน้ากรณีคนไทยตกทุกข์ในต่างแดน หลังถูกหลอกไปเฮ็ดงานผิดกฎหมายในขบวนการสแกมเมอร์ โดยสามารถซ่อยเหลือคนไทยได้ทั้งหมด 29 ราย ก็แบ่งเป็นผู้หญิง 14 คน ผู้ชาย 15 คน เดินทางกลับประเทศผ่านจุดผ่านแดนถาวรบ้านผักกาด จังหวัดจันทบุรี ท่ามกลางความดีใจของครอบครัว และก็ญาติที่มารอต้อนรับค่ะ โดยการซ่อยเหลือในเทื่อนี้ ทางพลตำรวจตรีผดุงศักดิ์ รักษาสุข เพิ่นเป็นผู้บังคับบัญชาตำรวจภูธรจังหวัดจันทบุรี พันตำรวจเอกอัครพงษ์ สุนทรวิภาค รองผู้บังคับการตำรวจภูธรจังหวัดจันทบุรี และก็นาวาเอกกิตติภูมิ สืบศาสนา ผู้ซ่อยทูตฝ่ายทหารเรือไทย ณ กรุงพนมเปญ ก็ร่วมกันซ่อยประสานงานอย่างใกล้ชิดกับหน่วยงานที่เกี่ยวข้องของทั้งสองประเทศ เพื่อที่จะเร่งนำคนไทยออกจากพื้นที่เสี่ยง และก็ส่งกลับประเทศอย่างปลอดภัยค่ะ กรณีดังกล่าวครับ เกิดขึ้นระหว่างวันที่ 27 พฤศจิกายน 2568 ไปฮอด 9 มกราคม 2569 เมื่อคนไทยทั้ง 29 รายครับ ได้เข้าขอรับความซ่อยเหลือจากสถานเอกอัครราชทูตไทย ณ กรุงพนมเปญ ในฐานะคนไทยตกทุกข์ในต่างประเทศ หลังถูกหลอกครับ ไปเฮ็ดงานในศูนย์สแกมเมอร์หลายแห่งในประเทศกัมพูชา สถานเอกอัครราชทูตไทยครับ ก็ได้มีการประสานทางการกัมพูชาเพื่อนำโตคนไทยทั้งเบิดออกจากศูนย์สแกมเมอร์ ก่อนที่สำนักงานตรวจคนเข้าเมืองกัมพูชาสิได้มีการดำเนินการเนรเทศกลับประเทศไทย พร้อมออกเอกสารการเดินทางฉุกเฉิน และอนุญาตให้เดินทางกลับผ่านแดนถาวรบ้านผักกาด จังหวัดจันทบุรี ทั้งนี้ครับ จากการตรวจสอบเบื้องต้น พบว่าภายในกลุ่มผู้ที่ได้รับการซ่อยเหลือ มีบุคคลที่ถูกหมายจับตามกฎหมายไทยจำนวน 2 ราย ซึ่งเจ้าหน้าที่ครับสิดำเนินการตามขั้นตอนของกฎหมายต่อไป โดยแยกกระบวนการการซ่อยเหลือด้านมนุษยธรรม ออกจากการบังคับใช้กฎหมายอย่างชัดเจนครับ ค่ะ และกะหนึ่งในผู้ที่ได้รับการซ่อยเหลือนั่นก็คือน้องไอน้ำ เพิ่นมีอายุ 20 ปี เป็นชาวลำปาง นักศึกษาระดับประกาศนียบัตรวิชาชีพชั้นสูง หรือว่า ปวส ปีสุดท้าย เพิ่นถูกหลอกผ่านเพจหางานออนไลน์ อ้างให้มาฝึกงาน มาฝึกอบรมในจังหวัดจันทบุรี พร้อมกับค่าตอบแทนที่สูง ก่อนที่จะถูกพาข้ามแดนในเวลากลางคืน ไปยังเมืองปอยเปต ประเทศกัมพูชา และก็ถูกบังคับให้เปิดบัญชีธนาคารหลายถึง 6 บัญชีนำกัน นี่คือน้องไอน้ำเว้าสู่ฟังค่ะ ครับ ซึ่งบรรยากาศที่ด่านบ้านผักกาดก็เป็นไปด้วยความตื้นตันใจค่ะ เพราะว่าครอบครัวของน้องไอน้ำก็เดินทางมารอต้อนรับตั้งแต่ตอนเช้า แม้ว่ากำหนดการจะมีการเลื่อนเวลา แต่เมื่อได้พบหน้ากันในสภาพที่ปลอดภัย ก็ต่างโผกอดกันด้วยความโล่งใจ และก็ดีใจหลายค่ะ